ជាបឋមសូមនមោនកាយថ្វាយបង្គំចំពោះបត្រៃរតទាំង3ដោយសេចក្តីគោរពនឹងសូមអភិវន្ទនកិច្ចចំពោះព្រះមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមទាំងក្នុងនិងក្រៅប្រទេសដោយសេចក្តីរាប់អាននឹងសូមចម្រើនពរពុទ្ធបរិស័ទសប្បុរសស្រីប្រុសឆ្ងាយចិត្តទាំងអស់ជាទីរាប់អានផងដែរសម្រាប់រាត្រីថ្ងៃនេះជារាត្រីថ្ងៃអង្គារ700ខែចែកឆ្នាំជូតតោស័កពុទ្ធសករាជ2563ត្រូវនៅថ្ងៃទី13 14ជាស្រ័យណាថ្ងៃទី14ខែមេសាឆ្នាំ2020អញ្ចឹងរាត្រីនេះយើងជួបគ្នាការផ្សាយបន្តផ្ទាល់ឆ្លើយបញ្ហាសំណួរមួយទេថ្ងៃនេះມັນនិយាយច្រើនទេដោយសារជាប្រធានបទក្តៅមកថ្មីថ្មីដែលតាក់ទងជាមួយនឹងកម្មវិធីបុណ្យចូលឆ្នាំប្រពៃណីជាតិខ្មែរយើងអញ្ចឹងនៅក្នុងថ្ងៃនេះចង់ដោះស្រាយតែបញ្ហាសំណួរតែមួយទេវាសំលម្អមួយម៉ោងអូជាទូទៅការផ្សាយរបស់ខ្ញុំកណាត្មាម៉ោង8ដល់ម៉ោង9នឹងតាមដែលអាចមានពេលវេលាផ្សាយអញ្ចឹងសម្រាប់សំណួរក៏បានសរសេរខាងលើស្រាប់ហើយពីល្ងាចមិញងាយម្សិលហើយបណ្ណតំបានបើកមើលសារពីព្រឹកមិញប្អូនស្រីសុខហ៊ុនហួរសុខហ៊ុនគាត់បានសួរអំពីរឿងការទទួលទេវតាសម្រាប់ឆ្នាំថ្មីហើយមានតាំងព្រះពុទ្ធរូបឬក៏ព្រះពុទ្ធបដិមាអមជាមួយនឹងអាសនៈរៀនទទួលទេវតាហើយក្នុងនោះក៏គាត់បានផ្ញើនៅមតិរិះគន់មួយចំនួនតេតិនទៅលើការដាក់តាំងព្រះពុទ្ធរូបឬក៏ព្រះពុទ្ធបដិមានឹងដើម្បីទទួលទេវតាដែរថាມັນជាការត្រឹមត្រូវដោយយល់ថាពុទ្ធជាបុគ្គលដ៏កំពូលធំជាងទេវតាហេតុអីបានយកតួអង្គពុទ្ធហ្នឹងយកមកទទួលទេវតាទៅវិញវាមិនស័ក្តិសមនឹងមានមតិបដិសេធហើយក៏មានមតិស្របក៏មានមតិផ្ទុយក៏មាននៅក្នុងន័យហ្នឹងហើយពជាពុទ្ធបរិស័ទយើងក៏ប្រហែលជាបានដឹងខ្លះខ្លះហើយដែរសម្រាប់ការទទួលទេវតារាល់រាល់ឆ្នាំហើយក៏ជាទម្លាប់ជាប្រពៃណីខ្លះទៅក៏រៀបរៀនទេវតាហើយដាក់ពុទ្ធរូបឬក៏ពុទ្ធបដិមាជាមួយនឹងអាសនៈទទួលទេវតាខ្លះហើយរៀនទេវតាខ្លះហើយអាសនៈទទួលទេវតាខ្លះទៀតទេក៏មិនមានដាក់ពុទ្ធបដិមាអីទេរៀបចំតែផ្លែឈើមហាផលអនុផលនិងគ្រឿងផ្កាកម្រងផ្សេងផ្សេងទៀនធូបអីចឹងទៅខ្លះទៀតក៏មានអមជាមួយពុទ្ធបដិមាអីចឹងទៅអញ្ចឹងក្នុងន័យហ្នឹងក៏ពីម្សិលមិញយើងប្រជាពុទ្ធបរិស័ទខ្មែរយើងបានគ្រប់វត្តគ្រប់អារាមនិងប្រជាពុទ្ធបរិស័ទយើងក៏បានរៀបចំកម្មវិធីទទួលទេវតាឆ្នាំថ្មីថ្ងៃចូលសង្ក្រាន្តពីម្សិលមិញអញ្ចឹងការរៀបចំតូចធំហ្នឹងអាហ្នឹងវាអាស្រ័យទៅលើអ្នករៀបចំរៀងៗខ្លួននេះប៉ុន្តែសំណួរដែលប្អូនសុខហ៊ួនគាត់បានសួរមកអាត្មាចង់អាត្មាជួយបកស្រាយពន្យល់ឲ្យច្បាស់ព្រោះគាត់មិនច្បាស់ដែរអញ្ចឹងហើយគាត់ក៏បានសួរអាត្មាថាតើការរៀបអាសនៈទទួលទេវតាឲ្យដាក់ពុទ្ធរូបជាមួយនឹងវាខុសឬក៏ត្រឹមត្រូវអញ្ចឹងអាត្មាក៏លើកឡើងសម្រាប់ថ្ងៃរាត្រីនេះអាត្មាដោះស្រាយជូនគាត់តែម្ដងដើម្បី
บานจิกาโยดังจิตุเตอร์ขนมประเทศกัมพูชายืงสรกมาเยืงกาบมปิงปรารบรอลกัมพิธีวิตายจะมีการลุกลอมขเนียจิละขณะใบปปัยในใบวัปปโทใบศาสนาจังไปคละเรื่องคละเวจะบอลขเนียวิอัดดาจีจังบ้านในขนมประเทศนากระด้อยได้บุ๋มปิงกับจิละขณะศาสนาก็เกี่ยมันเซจีเจ้าลมปีละขณะวัปปโทปปัยในบอกกี่ได้เกี่ยตายเป็นเชียบตายเป็นเชียบเนื้อและคณะวัปปะทัวปปัยในบอกเก้นักนองหนุกได้มันทาตะขมายยืงได้ยืงเมื่อแต่จีดซาดอตเต้ส่งใบแต่จนจีดดอตเต้ได้มรุนสกขมายยืงกิรุนสกขมายยืงกับปัดแม่นปันตายก็เก้มันได้เจ้าในวัปปะทัวปปัยในเก้ได้ตันเติมหนึ่งเก้ก็รบตามและคันในฉบับแต่รุนสกขมายยืงก็เก้มันเจ้าตำเนียมตำล้อปปัยในบอกเก้ได้แต่เราให้ก่อเจ้าสไนนักนองปัจจุบันโดยที่ยืมมันยืมประกันปุ๋ยสาในช่างยืมปีแต่เราให้ก่อเจ้าสไนยังเคยท่าโดยที่จนฉันเดิมมารู้นสระขมายยืมยังเคยท่าตนตั้มนักเกมารู้นึกเกมารู้ซีก็เก็บบ้านและสร้างนวัตถุปปัยในเกดายระเบียบระบอบการรู้นึกพิศาในยีพิซซ่าสดเซก็เกินแต่แต่สาแต่การสเลียเปียก็เกินนู้มีการแต่สาบอกเกย์โดยไล่วัปปะทอปปัยในบอกเกย์ก็เกินแต่แต่สาเราโคตรดอลขมายยืนนึงจำลองตามเกย์นึงเปียคลาดฟูเชิญยังเกย์ติดยังมือเราโคตรดอลยืนกระทาชั้นฉลาดไวเนี่ยมีอาสนะโดนตากองมาเมียนไปทีบเซ็งบันจันนึกออกสิตัววิชาเมียนบานฉลาดจังไปคลักมาตั้งตัวเรียนตามเกย์ทัวร์ตามเกย์ได้ข้อปีแบบบอดบอกเกย์ก็เมียนยังเคยกรุบเตะมันจะกรุบไปเพี้ยจราอันยังเคยอาสนะกองมากระปองจึงทุกจิละขณะใบบับปะทอไปในจันนึกวิบันเชียบบันเชียบโจในขนมเจ็ดสักขมายังจะราอันเหมือนแต่มันทาตีกล้องมันทาจนบัดเราโคตรตามพเจ้าบัดสัตพละอสอจันนะบัดสัตพละอสอจันมกพเจ้าหรือก็ในขนมพเจ้าเมียนอาสนะระบบวัปปทวบุปไปในจันอันนี้ยังเคยทายังบานจะลองปีวัปปทวบุปไปในเกออันนั้นเวลกลอมจังให้โยตะครบกรรมธีวัปปทวบุปไปในจันสายนมสายไอกบาลตักไอนาเชนเมย์ไอนาเธอตามเกเตียงบุปไปในเกก็จังนะจะมาทำไมจันยีเลเลนี่นะแต่มาเยอะเวโดจีโจชนามเจอดองจึงเกได้โจชนามใบดองมาเยอะมันเกิดตอนนั้นโจชนามจันโจชนามสกอลโจชนามขมายมาชนามโจชนามใบดองขมายยืนอยู่ยู่ตั้งบัดบังบัดดังตานาเจียบบอยืนบอกเกยยืนมันประกันยืนมันสุดอะไรเพียบมันแท้เป๊ะคลาสยืนเอาดมไล่แต่เลือกวัปปะทัวปปัยในเกดมเละเจ้าวัปปะทัวปปัยในขลุ่นไอหอดจิกาเรียบรุนดับตัวเตวดายืนเคยทักกาจมนายธนกาเรียบจงกาติดตัวเจปัญญาบัญญัติปีสานตามบับใบบับทอบไปในชั้นจำนายเนี่ยครับตรมาร้อยปีร้อยดอลลาร์ดอลลาร์สหรัฐอเมริกาสั่งทำมันกรบพองดาวมาสานดาวมาเละกันนะมันสานเนี่ยเรียบกีกันอาสนะสมัยตัวจีวัปทอบไปในขมายืนโจชนามขมายนี่เปียครับมันเห็นทัวเชิญเนี่ยทัวเปียขมายยังแต่ทัวจ้องได้จ้องเชิงเอาแต่แต่รู้จักรบกับรบกันเนี่ยถ้าอบกันนะนะมันได้จราเนี่ยมาแซนตามปปทไปในเกจุบตั้งมูลมอนตั้งมูลสงเอาไอ้นั่นแล้วครบแบบอย่างเชิญนั่งไปเคยนักคอยหอการกับรบแซนตามเตะเซ็งเซ็งตามปปทไปในจันเชิญ
ยังเคยนานนี่ยังยังรักษาบอกปทอบอกไปไหนบอกเกยังมันประกันในเทพกันท่ามาจังเวทเนี้ยปีจมน้อยได้ยืมเพื่อหอไงนั่งวิลกล้อมคืนนี้มันใช่ปะถ้าไว้จีจีเพียบเปิดประกอบระบกลุ่นไอ้เฮ้ยยืมไปคลาสยืมเพื่อเลิกปีอ่ะไว้ได้จีและขณะเปิดประกอบแกแสดงให้จิตตัวเต๋อยืมเคยท่ายืมไปคลาสจำมันประพุทธโลกผงเรียนยืมเอาไว้เอาโยดังเอาชื่อเอาเมียนปัญญาการสานเปรนต่างอ่อนนี่เบจีวัปปะทัวปปไปในปันใต้ก็เป็นเมียนกรอบคันแน่เป็นเมียนเจตัดฟื้นไปคลาเตอร์จงกาเตอร์เจตน้อมเพื่อฟื้นตามแต่คนนี้เตอร์มันบานวินิจฉัยปีจำนวนเปียยิงปลาเปียบิสนีนะฮะแต่ตามแบบเนี่ยตีบซ่าถ้าอดสควอลปีดำไลในการจำนันคาเตะเจตัดฟื้นตามคนนี้เตอร์จงกาធ្វើនឹងវាដើម្បីតែការសុបាយជួនកាលការសែនប្រេនខ្លះនេះវាគ្រាន់តែធ្វើល្អមើលបើគោដៅការសែនដើម្បីតែតម្រូវតែខ្លួនឯងនឹងឯងវាមិនមានអ្នកស្លាប់អីទេសែនហើយទៅនឹងវាបានតែជុំគ្នាសុបាយស៊ីផឹកអាគ្រឿងសំណែនគ្រឿងសែនទាំងអស់ហ្នឹងមក4 10កេះហ្នឹងក៏អស់គ្រឿងសំណែនហ្នឹងផងយើងមើលឲ្យតែកម្មវិធីសែនម្ដងហើយតែសែនកិច្ចរួចរាល់មិនទាន់សឹងថាអស់ដុតអស់ធូកផងយកមកនាំគ្នាស៊ីផឹកសบายប៉ាណាប៉ាណៃទៅហើយបើនេះវាយើងឃើញជាលក្ខណៈជាក់ស្ដែងឥឡូវវិលមកប្រធានបទក្តៅវិញណាព្រោះថាក្តៅនោះបានវាថ្មីវាភ្លាមភ្លាមកំពុងតែកើតមានដែលមានមតិផ្ទុយនឹងមតិស្របរឿងការរៀបអាសនៈទទួលទេវតាមានការតាំងពពុទ្ធបដិមានិងការមិនតាំងមតិមួយថាគួរតាំងមតិមួយថាមិនតាំងការតាំងនេះគឺវាមិនត្រូវទេហាក់ដូចជាប្រទាបបន្ថោកបន្ថយតម្លៃរបស់ពពុទ្ធដែលព្រះអង្គជាបុគ្គលដ៏ល្អឯកក្នុងលោកទាំងទេវតាព្រហ្មក៏គោរពមនុស្សក៏គោរពហេតុអីក៏យកពពុទ្ធយកមកតាំងមកទទួលទេវតាទៅវិញវាមិនត្រូវទេមានខ្លះក៏បដិសេធអាហ្នឹងមតិផ្ទុយមតិស្របថាទេគួរតែដាក់ដូចបងអូនសុខួនគាត់សួរខ្ញុំកណាអាត្មាហ្នឹងក៏គាត់បានឆ្លើយខ្លួនគាត់តាមមតិខ្លួនគាត់គាត់បញ្ចេញយោបល់ខ្លួនគាត់ថាតាមគាត់យល់ដាក់មិនខុសទេព្រោះគាត់គិតថាសំបីតែគេប្រកាសទេវតាចុះមកហ្នឹងក៏ទេវតាចុះមកហើយនាំគ្នាសមាទាននិច្ចសិលណានិច្ចសិលអញ្ចឹងការតាំងវាមិនខុសទេប៉ុន្តែគាត់វាមិនអស់វាមិនច្បាស់ក៏គាត់សួរខ្ញុំកណាអាត្មាបន្ថែមហើយមួយទៀតក៏ឃើញការសរសេររិះគន់អំពីការតាំងនឹងថែមទៀតទៅក៏គាត់សួរបញ្ជាក់បន្ថែមដើម្បីរកភាពពិតប្រាកដក្នុងការធ្វើកំឲ្យវាខុសពួកការមិនយល់ហើយសួរដើម្បីឲ្យយល់នឹងចឹងចឹងបានយើងពេលខ្លះកន្លែងខ្លះបើយើងមិនយល់យើងព្យាយាមស្វែងយល់ទៅកុំព្យាយាមបញ្ចេញអារម្មណ៍ទាំងមិនយល់ហើយបង្កើតទៅជារូបសវិជាមិនន័យថាវិជាតគោះបោះបោកប្រមាថមើងងាយបតោសបង្អាប់គ្នាវាមិនគួរវាមិនត្រឹមត្រូវជាអ្នកដែលគ្រប់ពុទ្ធសាសនាជាអ្នកមានសិលធម៌ជាអ្នកមាននៅសម្បជញ្ញៈជាអ្នកដឹងខ្លួនមានស្មារតីជាគ្រឿងរលឹកដឹងអញ្ចឹងពេលខ្លះកុំធ្វើការវិនិច្ឆ័យតាមអារម្មណ៍ការវិនិច្ឆ័យតាមអារម្មណ៍របស់យើងឬក៏តាមទឹកថេរបស់យើងវាមិនត្រឹមត្រូវទេគួរកន្លែងណាមិនយល់មិនដឹងយើងកុំចូលចិត្តគេថាអ្វីដែលយើងគិតថាវាមិនគួរហើយយើងវិនិច្ឆ័យថាវាអត់គួរហើយយើងតេះដៀលថាវាមិនត្រូវវាខុសចេះចុះហើយយើងតេះដៀលចំពោះគេអញ្ចឹងបានគាត់មិនហ៊ានថាអីទេព្រោះគាត់យកមកសួរខ្ញុំកណាអាត្មាហ្នឹងថាអាការតាំងអាសនៈរៀបក្នុងថ្ងៃទទួលទេវតាហ្នឹងវាត្រូវឬខុសព្រោះមានគេថាវាអត់ត្រូវប្រតិបត្តិថោកតម្លៃប្រពុតអាហ្នឹងគេថាមិនយល់សួរចង់យល់មិនមានសរសេរថាអីទេប៉ុន្តែសួរដើម្បីឲ្យជាក់ច្បាស់សួរឲ្យជាក់ច្បាស់ហើយខ្ញុំកណាអាត្មាក៏ចូលទៅមើលការសរសេរការខមមិនឬក៏ការបង្ហោះរបស់អ្នកសរសេរហ្នឹងទៅ
หายหนึ่งอ้อมหนึ่งกอดได้บานสะสูงกอดบานพญามาเทียบกับท่าเมียนเจ้าให้กอจิกเรื่องนำนางทำเมียนกับท่าจะจอดได้ก่อนเมียนจะสูดอยไอ้ไอ้นี่ปันไอ้เพียบมันจะบ้าก็กอดจ้องจ้องดังไอ้จะบ้าเชียงสมัยกัจกาสมนูมันนี่ยังกันนัดมาทว่ากาบ่อสไลนักนองในเจ้าสไลน์ผัวยืงในยีตามฉบับพ้องยืงในยีตามตัดเพียบเจ้าสไลน์พ้องហើយនឹងភាពអំណះអំណាងជាតលហើយក៏ក្បួនច្បាប់កម្ពីដីកាផងអញ្ចឹងបានយើងនិយាយពីគោលដៅឬក៏គោលបំណងបន់ចូលឆ្នាំថាការប្រពន្ធបន់ចូលឆ្នាំនេះក្នុងគោលបំណងរបស់អ្នកប្រាជ្ញខ្មែរយើងពីមុនដែលប្ររពឡើងនឹងដែលតាំងថ្ងៃសង្ក្រាន្តថ្ងៃវរៈវណ្ណបតថ្ងៃវរៈឡើងស័កមានការកំណត់ពេលវេលាជាក់លាក់ទាំងអស់ហ្នឹងតើខ្លឹមសារដែលឲ្យធ្វើហ្នឹងវាមានខ្លឹមសារបែបម៉េចអញ្ចឹងបានក្នុងថ្ងៃចូលឆ្នាំវាមានកម្មវិធីទទួលទេវតាថ្ងៃចូលសង្ក្រាន្តមានកម្មវិធីវរៈវណ្ណបតថ្ងៃកណ្ដាលទី2វរៈឡើងស័កគឺថ្ងៃបដូរផ្លាស់ឆ្នាំថ្មីឆ្នាំចាស់ផ្លាស់ចូលមកឆ្នាំថ្មីដូចយើងឆ្នាំមុនហៅថាឆ្នាំកុលឥឡូវដល់ថ្ងៃចូលឆ្នាំទី3ថ្ងៃវរៈឡើងស័កផ្លាស់ពីឆ្នាំកុលចូលឆ្នាំជូតណាចូលឆ្នាំជូតអញ្ចឹងនៅក្នុងការប្រពៃឡើងបន់ចូលឆ្នាំនេះទិសដៅរបស់អ្នកប្រាជ្ញយើងមានការធ្វើឡើងដើម្បីចងគ្រាករក្សានៅវប្បធម៌ប្រពៃណីជាតិខ្លួនផងរក្សាសាមគ្គីក្នុងសង្គមជាតិទាំងមូលផងរក្សានៅសាមគ្គីក្នុងសង្គមគ្រួសារផងរក្សានៅវប្បធម៌ប្រពៃណីជាតិរបស់ខ្លួនឲ្យឋិតថេរជារកាលពីមួយឆ្នាំទៅមួយឆ្នាំខំប្រឹងរក្សាឡើងនៅមួយឆ្នាំបើយើងរយាលកុំឲ្យភ្លេចអញ្ចឹងត្រូវយកមកកកោះកកាយវប្បធម៌ប្រពៃណីហើយបង្កើននៅភាពរីករាយនៅក្នុងលក្ខណៈសង្គមជាតិក្នុងលក្ខណៈសង្គមគ្រួសារជាតិសាសនាក៏គេមានវប្បធម៌ប្រពៃណីរបស់គេដែរអញ្ចឹងជាតិសាសន៍ខ្មែរយើងក៏មានដូចគ្នាដែរលក្ខណៈចូលឆ្នាំប្រពៃណីជាតិរបស់ខ្លួនណាវាជារបស់ខ្លួនទន្ទឹមនឹងនោះប្រទេសយើងជាប្រទេសកាន់ពុទ្ធសាសនាអញ្ចឹងកាន់ពុទ្ធសាសនាច្បាស់នៅក្នុងកម្មវិធីបន់ចូលឆ្នាំទន្ទឹមនឹងមានការរៀបចំស្លៀកពាក់សម្ពត់អាវសារស្បាយជាលក្ខណៈប្រពៃណីវប្បធម៌របស់ខ្លួនហើយមានលបែងប្រជាប្រិយសម្រាប់ប្រចាំជាតិរបស់ខ្លួនណាសិល្បៈលបែងលបាំជាវប្បធម៌ប្រពៃណីរបស់ខ្លួនព្យាយាមកកោះកកាយមកបង្ហាញពីមួយចំនួនទៅមួយចំនួនមួយឆ្នាំមួយឆ្នាំដើម្បីរក្សានៅគេដំណើរវប្បធម៌ជាអត្តសញ្ញាណរបស់ជាតិរបស់ខ្លួនដែលយើងច្រើននិយាយថាវប្បធម៌ជាព្រលឹងរបស់ជាតិណាវប្បធម៌ប្រពៃណីនឹងវាជាព្រលឹងជាតិរបស់យើងអញ្ចឹងបើកាលណាយើងមិនខំប្រឹងរក្សាវាបាត់អត្តសញ្ញាណវាមិនដឹងណាជាតិរបស់យើងទេអញ្ចឹងអាចជាតិសាសន៍មួយមួយគេព្យាយាមបង្ហាញពីអត្តសញ្ញាណរបស់ជាតិសាសន៍របស់គេឲ្យស្គាល់ដល់ក៏គេឃើញអត្តសញ្ញាណវប្បធម៌ប្រពៃណីគេស្គាល់ថាជាតិសាសន៍មួយនេះជាតិសាសន៍មួយនោះហើយអញ្ចឹងខ្មែរយើងនឹងក៏ព្យាយាមត្រួតត្រងនៅវប្បធម៌ប្រពៃណីរបស់ខ្លួនដែរអញ្ចឹងកម្មវិធីបន់ចូលឆ្នាំនេះជាការងាយបញ្ជ្រាបនឹងការផ្សព្វផ្សាយនៅវប្បធម៌ប្រពៃណីជាតិរបស់ខ្លួនហើយសម្រាប់ពីការនឿយហត់ពីការងារខ្លះចឹងទៅបានសាមគ្គីរវាងសង្គមជាតិមន្ត្រីរាជការប្រជាពលរដ្ឋសង្គមគ្រួសារហើយនឹងប្រជាពុទ្ធបរិស័ទផ្សារភ្ជាប់ជាមួយទីវត្តទីអារាមអញ្ចឹងបានកម្មវិធីបន់ចូលឆ្នាំហើយគឺតែងតែនាំគ្នាថ្ងៃបុណ្យចូលឆ្នាំនោះតែងតែនាំគ្នារៀបចំបាយទឹកនំចំណីជូនឪពុកម្ដាយនៃលក្ខណៈគ្រួសារបងប្អូនជុំគ្នាហើយនាំគ្នាទៅបំពេញបុណ្យកុសលនៅទីវត្តអារាមមានសម្ភារៈតីវត្ថុចង្ហាន់ប្រគិនប្រសង់ប៉ាំងសកលឧទ្ទិសមួយចំណែកទៀតរលឹកដល់បុព្វការីជនអញ្ចឹងក្នុងករណីសំខាន់ហ្នឹងគឺឲ្យយើងយល់ពីវប្បធម៌ប្រពៃណីរបស់ខ្លួនហើយមានសាមគ្គីហើយបំពេញសេចក្តីល្អដល់គ្នានឹងគ្នាក្នុងបច្ចុប្បន្នហើយនឹករលឹកដល់ពុព្វៈបរោះឬមហាវរៈជនមហាវរៈក្សត្រសមណវរៈសង្ឃឬក៏ពុព្វការីជនដែលជាមេដាបិតារបស់ខ្លួនដែលបែកកាយរំលាយខន្ធជាដូនជីតានឹងក៏ឲ្យរលឹកនឹកឃើញរាល់ឆ្នាំនឹងតែងតែ
นอมคเนี้ยเพื่อบอนกสาวใจจำไหนบอนดอลเมียดาวิดาจีดนจิตานยติกาได้ใจทานติดคลาสของเมียนเพื่อแจดได้หนุ่มกอลเทียนหนึ่งวันหนึ่งไอ้ต้นน้อมคณีตะจูบจุมครัวซามาชนำจุมคณีมาดองเรียบจอมเกลืองสการะเซมเซนมนประสังปังสกอลใจจำไหนบอนตื้อบอนดอลยติกาบอกครวนจังตนตมนั่งรถลึกแตงเนี่ยในหูหายก็มันพลิกเนี่ยได้สลับตัดได้เนี่ยโกบุ๋มน้องอ่ะมันอ้อยพลิกปีแซ่สลายพายปงจีโดนจีตาในใบกายในคันเตียนจังบานเตียงปัจจบอนนึ่งระลึกดอนเนี่ยได้เคลียดง่ายปีโลกนี้ตะโลกหามกเตียนมวยเตี้ยตัวรุ่มจำไหนดำใบตัวตรงในประพุทธศาสนาหายบานนึกไงโจชนามนั่งจีตุเต้ยยังตะวอดตะวอดยังบานสุดดับในทอมันเตสนาระบบประซองการในนอมระบบจักรปฏิจาอมปีบอลบาปีสิกได้หล่อเกาะอันนั้นจีแหลกนะจะแสดงปันยังเคยในสมัยกาไปปลายปลุ้นอะไรนี่มันใส่ประมาณเท่แต่บอตเตอร์รัมทออาสคาวินัยมันใส่บานสนับเท่เมียนตะการสบายเพลินเพลินไปคลาสมันบานตั้งแต่วอตติดคลาสโจชนะใบไงนึกมันตั้งแต่วอตติดพ่องนะแต่ได้วอตจุลแก้วนะจุมคเนจุลจุลลาวอย่างนั้นนะนั่งจังไอ้ยืมเมื่อชนามได้ยืมพระอาโจชนามพ้องโจชนามตามเตะพ้องเราแต่มันเนี่ยมันเนี่ยเราแต่เฉลียดกัดโรคนี้โจลกายไว้แทนแต่เตียดพ้องเช่นในวันยืมเคยท่าเบียปลายปลัวตามสมัยกาไอ้นามวยตะวัดอารามจิตูเตยคลาสก็มันเซอร์กิดปีกาในนอมจิตทอมแต่เตียดยังก็เบียปลายปลัวตามสมัยกาทั้งได้อันนั้นชีพยาวนี่ชีพยาวขนมขนมกรรมที่บอลโจชนามมวยเตียดจีการหรือเล็กดาตื่นขนมชั่งน้ำมวยปีมวยชั่งน้ำเติมมวยชั่งน้ำวิเชตกันลองเติมไว้เชตจำร้านอายุเชตถอยจ่อหายปีมวยชั่งน้ำเติมมวยชั่งน้ำยืงกันแต่สาวกันแต่ถอยจ่อหายจังอ้อยหรือเล็กส่งเวกหาถ้าสั่งเวกโก้คือส่งเวกต่อสล็อตจัดจมพัวชีวัดได้แบบกันแต่ถอยกันต่อออกเติมออกเติมด้วยจึงเกียงได้ยืงอ้อยวิเชตกันแต่สาวเติมสาวเติมเปล่งกันต่อออกเติมออกเติมอ้อยส่งเวกจังรู้นึกกับอ้อยมีสิกได้ประมาณฉน้ำเจตกันลองแต่ให้ชีวิตเจตออกเติมมาเจอเรียเจตโจมาเกิดจิตได้จังกับอ้อยมีนใส่กระไดประมาณจังบันบอนโจฉน้ำนี่ไงโจสังกรานนั่นคือตายแต่ปากกะในปากกะเทวดาฉน้ำทำไมฉน้ำจานปากกะไอ้ปากกะกับอ้อยมีนใส่กระไดประมาณมีนนั่นใส่กระไดล้อแต่ซาสลปรามมีนพรหมเหี้ยทอเคยยิ่งหรือลึกดาเตือนยิ่งดำไปเอายิ่งตังนักน้องใส่กระไดล้อจังบันไงโจฉน้ำนี่เกี่ยวกับล้างเลือกปีอังท้อปีอย่างตีมวยทอมมาบ้านนั้นกับบอลมาปรุ่มในเจ้าสู่คนนี้รถสไลด์ใบปากกาเนาะจังขนมในน่ะทำไมมันชอบเบาใส่เชิญให้ปัญญากรหนึ่งยีปะไทยมันติดท้าขนมในรายการนี่ปนล้างตะไตล้างเมานี่คือทอมมาบ้านกับมานี่คือสำดาวตื่นเลือดเปรอะท้อได้แหละซาเนื้อสิกได้ซอกน้องจีบจีประจำทั้งไงหรือก็ยังหาท้าโลกกับบาลท่อหรือก็หาแต่เทวท่อกับบาลได้ทว่าบอกเทวดาคือเฮเรอเอาแต่ปะเฮเรอเอาแต่ประสามปานนาสกทอมสมัยตาวสันตาวซาปริสานี่จีท่อหรือบอกเทวดาเทวท่อจังทำแบบบาลกับมาเนี่ยได้ตั้งเนื้อพอดอมปีกรุภัยอันตรายโดยสาแต่เมียนเนื้อกาดสาไอจังเอายืงในยีปีและกันนะเฮเรนังเอาตะปะแต่ชีวิตรู้เนื้อเติมมีเนื้อเฮเรเอาตะปะมีนสิกได้คลายบาปขมาบาปคลายบาปเนี่ยกับอ้อยปรับรสสิกได้อยากเกาะจังบ้านปบปบเพี้ยในกาตะตัวเทวดาเนี่ยจิกาเลียบองเรียบดับเซ็งๆตะตัวเทวดาเป็นเจ้าพิกาทวีเตียนหายไปเป็นเจ้าอมปีสิกได้สะอาดพอประเพียในเตียนในประพุทธศาสนาสมได้ปองสมได้ท่าสิกได้สะอาดกายสะอาดเบียจ้าสะอาดจัดนี่หายคือเชี่ยสไลสูสไลดอลกับบัลมหาพรหมนี่เป็นเหมือนแมนจีพรหมเลยนะเต้พรหมเหมือนแมนมกบุญมกไอ้นงเต้มกบุญนี่วิจิละกันนะอรจนะบอดระบอกวัปปท้อบ่เหมือนเทวมกบุญที่เหมือนสกอลเพียบจีพรหมเองวิจารามคเนี่ยหายตามตรัสได้ปวดศาสนาปรมนี่มันเมียนมกบูนเทมกตะมวยดีตะเตวดาจัง
จังมาทำไมทรมย์ยีเรื่องลูกยีมันเนี่ยนกก่อนเมียนกับซัวเรื่องปรุงนั่งนะเคยกับนูปองประสูตรเนาะเคยกับนูปองประสูตรได้จังทั้งกับเมียนเตวดาเมียนปรุงเมียนมนุษย์มันเลี้ยงไอ้จังก็นะเมียนปรุงเมียนไอ้จังทั้งกิจงานขนมจมน้ำรูปได้ปองประสูตรนั่งกิจงานทองปรุงเนี่ยเมียนมกบุญเนี่ยกิมันดังธนาปรุงนายดิกิควานเคยแต่ชอบไม่เหมือนเนี่ยนั่งขนมรูปนั่งขอกกิมกดอตะบุญเนี่ยบางเย็นทั้งนั่งปรุงปราบนะปรุงได้จังกิจงานที่กระทรวงไปเจาะติดฮะให้ชอบแบบปรุงนั่งมกบุญจังไอ้ตอนไปได้ได้จะไม่ต้องมกดอตะบุญจังได้จังก็เรียงแพงติดตั้งดอกกระสูจังนะครับได้จะไม่เป็นมกบุญดอกกัดแพงติดจังทึกกัดชายตอบตะวิ่งชายตอบตะวิ่งท่าป่ะหายจีพรมนั่งเด็กโกยยังมาตั้งเป็นมกบุญจังอันนี้กัดชายตามกัดยลเลยก็ท่าป่ะหายจีพรมนั่งเด็กโกยยังอันนั้นจังกัดยลจังแต่จังทำไมกัดจังไปเจ้าในนั่งท่าเพียบปัดระบบพรมมันเมียนมกบุญเทคือมกแต่มวยโดยจิตเทวดาจังเนี่ยโดยเทวดาทานสู้แต่ผมมวยชวนจังปัญญาความในเละกันนะระบบพร้อมปอสมบัติผลหรือข้อปีเทวดาการมาวิจารสู้จังดอลกาคู่กลุ่มนู้นี่คู่กลุ่มนู้นี่ดับใบเป็นเจ้าไอ้สควอลจิตพร้อมนั่นคือคู่จิตเละกันนะมกบุญดับใบเงยยลหายไอ้ดังท่าเนี่ยได้แต่ก้าวจิตพร้อมนั่งได้อมนาในพร้อมเหตุทอบุญมีนเมตตามีนกะรณามีนมุติตามีนอุเปคาทอแต่งบุญนี่ฮะแต่พรมเหตุทอจะทอดอกประสาเนี่ยแต่ยั่งนั้นจิตกำนัดจิตพรมจังบานก้าวพรมเหตุทอจังเกี่ยวกับนั่งเกี่ยวกูยมกบุญน้องน้องใบเงี้ยจะนำบะกูแต่ทอมาได้โดยเกี่ยวด้วยไอ้จะนำหมดบานเนี่ยด้วยปะอันจังปะอันข้อพิเตวดาดอตเตยข้อถังท้าปนลือในสมบัติปะอันคือปอกเขียวจังเกี่ยวกูขนมจมน้ำเทวดาตั้งอ๋อปอบหรือเสดียงขณีเมื่อตั้งล้อมขณีปั้นดาวคืนเทวบดอังมวยดังกุยขนมจมน้ำเทวดาปอบเขียวแกดังท้อนังเชียปะอันนั่งจังอะไรกันนะนั่งจังนั่งเชียปะอันจังแล้วกันนะขนมโจชนามจังเอาประกาศถ้ามนุษย์ยืนเนี่ยขนมจีวัดเชียประจำทั้งไงเติมเมียนสิกได้สะอาดกายสะอาดวิชาสะอาดชัดเราเมียนเฮระเมียนเอาแต่ปะขมาบาปกลายบาปนั่นคือจีท่อได้ระสาเยอะไอ้บ้านสิกได้ซอกขนมไงขนมไข่ขนมชนำขนมจีวัดบ่อยยืมหายเราเมียนท่อดอกประสาระสาเนี่ยเนี่ยอ๋อก้นกับบอลมหาพรหมผมเปิลเนี่ยเนี่ยก้นกับบอลมหาพรหมเปิลเนี่ยผมเปิลเนี่ยนี่พรหมตามสภาวะปัดในท่อพรหมเหมือนเมียนก้นเมียนไอโนเต้อดเมียนเต้ปุ๊บพรหมอดเมียนเพศไรปรตีหายพรหมนี่คือเมียนก้นเต้ตามกัมปีพุทธศาสนาสมัยโน่ปัจจัยวัปปทอบายยังยมาปรบล้างตะตายล้างจีเรื่องเมาเรื่องเมาปรบล้างโกนปรมแตงผมเปิลนั้งดาวเวนคริสต์ดำใบโตรนั้นประเสริฐสากบาลมหาพรมได้จีใบดาจีทอมอ่ะฉันนั่นคือสมดาวตื่นลือแก่ท่าและกันนะรับบ่ทั้งไงแตงปรำปีนั่งเต้ตัดจันเกี่ยปวดบ่อซอกไซนั่งเต้ยังรอทั้งไงนั่งจีวัดรุ่นนั้นเตยมิ้นปรุงเหี้ยท้อเตยตรอนั้นปรุงเหี้ยท้อบานรุ่นนั้นรอทั้งไงรอใครรอชนามนั่งไปซอกนั่งขนมในนั่งเปรียบเทียบยังเต้กับบอลมหาปรุงให้หนึ่งโกนแต่หมดเปิลเนี่ยนั่งนู่นั่งเละขณะปรุงเปิดประกอบมิ้นโกนนั่งเต้ปนิกรันท้ายจีเรื่องนี่ปนเละขณะใบวับปะท้อปุ๊บไปไหนกู้จมูกนั่งปวดศาสนาอันนั้นจังไงเวียนซาบจอบคนนี้จังหายบันในยี่ปีเทวดามาวิ่งเทวดานี่เทียบปัจจุบันเทวดาวิอัตเมียนมาซอยเจซอยหลงโง่โดยในขนมไปในบ่อเยอะคนกับบัลมหาพรหมแตงผมเปิลมันเมียนชุบเซิงคนนี้หายซอยในอาหารเซิงเซิงคนนี้ได้เทวบัตคละสาวอ่ะฮะจีเล็กขนาดโดยไงจานนี่จังเตียงผมเปิลมันเบอร์สังกรานโจจอมไงอ่ะตัดสังกรานโจจอมไงอ่ะตัดนั่นคือ
คือถ้าดำนางปัวปไปในบางยังปัวก็หอมอย่างเตอร์ไงติดก็หอมให้ริจบัดนั่งปนิมตรงซาเตวีเนี่ยเสียดกาติดตึมเครื่องประดับบทตุมเนี่ยพอตาหาอุตุมโปได้กันสตราบทกองจะยังมามีนกรดจีปีอันนะยังมามันตั้งไงไงติดโดยยังโจชนามชนามนี้โจไงจันคือปัวเรื่องตุ่มสำเรียบมเปะตรงเครื่องนั่งไอเตวบทเตวติดานั่งปนิมโกริกะเตวีเครื่องเสียดกานั่งคือกาองเกียบบไอเครื่องประดับประดาพอซาฮาแต่ซอยนั่งคือเปรงเปรงงอยจังเตอร์ไอใดกันประคันเมียนเชยจรอดเมียนสัตว์ปีอนะคือสัตว์คลาเนี่ยสัตว์คลาคือสัตว์ปีอนะให้ชาวบ้านเคยมีเนี่ยคอมเมนต์ไปเรื่องนี้เคยเกิดดันในขนมสตอรี่ได้เกิดนี่นะมาคือยังไงเคยมีเกิดคอมเมนต์ปีไงสลมิงสัวตาเตวดาเกิดกิจกันดอลเตวดาสระไอ้ชกุดจิคลาเนี่ยเคยโอนใส่หนังกอดคอมเมนต์นั่นนะปั่นหนังกอดชิ้นมวยมามันเยอะเลยปั่นมาขอจังเยอะทักก้อนเยอะจังจังกับนัดบอกก้อนกับกระทะชั้นนำนี่เหม็นชั้นนำคลาชั้นนำคาเลยជាឆ្នាំក៏ដល់អញ្ចឹងមិនក៏ទៅជីខ្លាទៅវិញមិនក៏ឈួតអញ្ចឹងក៏ថាអញ្ចឹងក្នុងន័យគាត់ហ្នឹងក៏ចង់និយាយអញ្ចឹងប៉ុន្តែគាត់មិនបានយល់អំពីលក្ខណៈថាសត្វពាហនៈដែលទេវតិដាកូរិកៈទេវីដែលជីហ្នឹងមិនក៏ដល់ទេគឺជាពាហនៈគឺសត្វខ្លានោះទេហើយក៏ដល់នេះគឺតំណាងឲ្យឆ្នាំជូតនេះទេដល់គាត់អត់យល់ដូចអាញ់និយាយពីខាងដើមថាវិនិច្ឆ័យតាមអារម្មណ៍តាមការយល់របស់ខ្លួនហើយតាំងកើតការបញ្ចេញនៅអារម្មណ៍ឬក៏វាចាជាបរុសវាចាតកោះបោះបោកជាបតិរហូតដល់គាត់ប្រើពាក្យថាឈួតទៅទៀតឃើញទេអាហ្នឹងដោយសារតែយើងអត់បានមិនច្បាស់ហើយយើងមិនខំប្រឹងស្វែងយល់បើយើងដាក់មួយអារម្មណ៍ថាអ្វីដែលយើងមិនយល់អ្វីដែលយើងមិនដឹងយើងកំតន់តិចទៀនកំតន់ថាព្យាយាមស្វែងយល់សិនកំប្រើអារម្មណ៍ទៅវិនិច្ឆ័យកំប្រើតដ្ឋិនៃការយល់តខ្លួនទៅវិនិច្ឆ័យដោយគ្មានអ្វីជាតលហីកច្បាស់លាស់វាមិនជាភាពសក្រិតល្អទេអានឹងឲ្យវាងាយបកកើតទៅជាកំហឹងការតការឆ្លោះទាស់តែងគ្នាដោយតដ្ឋិរៀងរៀងខ្លួនអញ្ចឹងមិនល្អទេអានឹងអញ្ចឹងសត្វពាហនៈដែលទេវតិដាជិះហ្នឹងគឺសត្វខ្លានឹងឲ្យមានតែខុសស្អីប៉ុន្តែគាត់អត់យល់អានឹងអញ្ចឹងដល់ថ្ងៃអង្គារពណ៌ស្វាយពនាមទេវបុត្រនឹងឈ្មោះសរៈទេវីចឹងមកមានប្រដាប់ប្រដាគ្រឿងឯផ្សេងផ្សេងនាងមន្ទាទេវីថ្ងៃពុទ្ធថ្ងៃពហស្សនាងកិរណីទេវីថ្ងៃសុក្រនាងកិមរាទេវីដល់ថ្ងៃសៅរ៍មហោទរាទេវីអាហ្នឹងជាឈ្មោះនៃការកំណត់សន្និមត់ក្នុងដំណើរហ្នឹងហើយពណ៌ហ្នឹងប្រពឡើងតាមពណ៌វប្បធម៌ប្រពៃណីរបស់យើងពណ៌លឿងពណ៌ខៀវក៏ហមអីចឹងមកតាមពណ៌អញ្ចឹងមកពណ៌ស្វាយពណ៌អីចឹងមកទេវតាអង្គខ្លះសោយលោហិតដូចក្នុងច្បាប់អាត្មាបានមើលនេះមានទេវតាអង្គមួយក្នុងចំណោមបត្រីទាំង7ណាថ្ងៃអង្គារណាទេវធីតាហ្នឹងសោយលោហិតសោយឈាមហើយយើងសួរថាឯទេវតាឯងក៏អក្រក់ម៉េចទៅក្លៀនឈាមក្លៀនអីនោះអានេះដែលអាត្មានិយាយថាជាវប្បធម៌ដែលគ្រាន់តែការនិពន្ធឡើងដើម្បីចង់បញ្ជាក់ន័យទេហើយបើយើងនិយាយពីសភាពនៃទេវតាគេមានមកសោយជែកសោយប្រេងសោយល្ងសោយគ្រឿងអាហារមនុស្សនឹងទេទេវតាគេរស់នៅដោយទឹកអាហារក៏ទឹកប្រសាទវិមានសម្លៀកបំពាក់ក៏ជាទឹកដែរវាអត់មានអីមកត្រូវសោយអាហារដូចយើងប៉ុណ្ណានេះដូចអាត្មានិយាយថាជាវប្បធម៌ប្រពៃណីអញ្ចឹងបានបន់ចូលឆ្នាំនេះគេប្រកាសថាជាបន់ប្រពៃណីជាតិនឹងត្រូវយល់អញ្ចឹងអញ្ចឹងវាជាលក្ខណៈប្រពៃណីអញ្ចឹងការធ្វើនេះវាជាលក្ខណៈប្រពៃណីទេពាក្យថាប្រពៃណីនេះវាមកពីពាក្យថាប្រវេណីនេះមានន័យថាការធ្វើតតគ្នាជាដំណរពីមួយទៅមួយណែពីសម័យកាលទៅសម័យកាលមួយដូចចូលឆ្នាំអញ្ចឹងពីសម័យកាលមួយទៅសម័យកាលមួយហ្នឹងក៏ប្រែប្រួលដែរសម័យកាលមុនធ្វើដើមខែនោះខែមករានោះទេក្រោយមកនេះដូរផ្លាស់មកឃើញសម័យនេះវា
มนุษย์รู้นึกมีเพียบต่ำเนี่ยที่ดักกาลอสูรคายเมซานี่คือวิสรูลจังโดมาจังตามบัพปทอปไปในปีมูจำนวนแต่มูจำนวนนั่นจังจังเทวดาปิดประกอบเมื่อเทวดาเมื่อซอยเชียมซอยเปล่งซอยไอ้น่ะตึกดอกโกไอ้น่ะอดเมียนเทធាតពិតរបស់ទេវតាគេសោយអាហាទិបប៉ុន្តែយើងរៀបទាំងអស់នេះវាគ្រាន់តែជាបែបវប្បធម៌របស់ខ្លួនប្រពៃណីរបស់ខ្លួនទេអាត្មាគ្រាន់បញ្ជាក់អញ្ចឹងណាអញ្ចឹងហើយតែកាលណាដែលយើងយកលក្ខណៈទំនៀមទម្លាប់យកមកនិយាយជាមួយក្បួនច្បាប់ពុទ្ធសាសនាកន្លែងខ្លះវាត្រូវគ្នាកន្លែងខ្លះវាអត់ត្រូវគ្នាទេអាត្រង់នឹងហើយដែលយើងមិនបានសិក្សាឲ្យស៊ីជ្រៅពីវប្បធម៌ប្រពៃណីពីទំនៀមទម្លាប់ពីក្បួនច្បាប់ពុទ្ធសាសនាពេលខ្លះយើងទាញតែពុទ្ធសាសនាយកមកនិយាយវាខ្ទាស់ជាមួយនឹងវប្បធម៌ប្រពៃណីជាតិរបស់ខ្លួនឯងដល់អញ្ចឹងវាទៅជាកើតនៅការឆ្លោះប្រកែកគ្នាហើយទៅជាធ្វើការវិនិច្ឆ័យវាយប្រហារគ្នាទាញយកត្រូវរៀងខ្លួនហ្នឹងអញ្ចឹងអាហ្នឹងវាដោយសារយើងមិនបានពិចារណាឲ្យវាគ្រប់ហេតុផលអានឹងអញ្ចឹងធាតពិតរបស់ទេវតាវាអត់មានអីទេទេវតានោះទេវតាមានមកសោយគ្រឿងទាំងអស់នឹងអីប៉ុន្តែនេះជាលក្ខណៈវប្បធម៌ប្រពៃណីហើយទេវតាគេមកជីះខ្លាមកជីះដំរីជីះឆ្កែឬក៏មកជីះស្អីទេវតាគេគ្មានទេគេហោះហើយតើទៅណាមកណាវឹងអត់មានមកចាំបាច់មកជីះរាជសីឬក៏ជីះខ្លាឬក៏ជីះសេះវាអត់មានទេអានឹងធាតពិតនៅក្នុងគម្ពីរពុទ្ធសាសនាសំដែងអញ្ចឹងហើយអត់មានមកសោយអាហារអីមនុស្សអញ្ចឹងទេទេវតាគេឆេះគេឆ្អាបអាហារមនុស្សគេធំក្លិនមនុស្សមិនបានផងហើយគេមកសោយអាហារអីហ្នឹងនោះគេរស់ដោយទឹកអាហារទឹកតាអានឹងអញ្ចឹងអានេះតែចង់និយាយពីលក្ខណៈច្បាប់ពុទ្ធសាសនានិងលក្ខណៈវប្បធម៌នៃការដែលនិពន្ធដើម្បីជាគ្រឿងដាស់តឿននិងប្រពន្ធក្នុងការអប់រំវាផ្សេងគ្នានឹងចង់និយាយអញ្ចឹងអនិយាយពីអន្ត្រីញីឈ្មោលដែលសួររសរៃ3ប្រការនោះដែលសរៃនៅខាងមុខខាងអីហ្នឹងអន្ត្រីហ្នឹងវាអត់មានអន្ត្រីអីទេអន្ត្រីហ្នឹងគឺសំដៅទៅលើបុរិសន្ត្រីអដ្ឋន្ត្រីបុរិសន្ត្រីអន្ត្រីគឺភិវៈជាបរិសជាស្ត្រីក្នុងលោកនឹងឯងណាដែលត្រូវសួររកសរៃសួរស្ដី3ប្រការនេះវាកើតពីណាមកដូចអាត្មានិយាយពីថ្ងៃឡាយថ្ងៃមុនហើយថាសរី3ប្រការជាក់ស្ដែងខាងក្រៅនេះក្នុងការយើងនិយាយថាសរីពេលព្រឹកនៅក្នុងមុខពេលថ្ងៃនៅដើមទ្រូងពេលប្រលប់យកទឹកលាងជើងនៅចុងជើងហ្នឹងអញ្ចឹងក្នុងន័យហ្នឹងថាមនុស្សយើងរស់នៅប្រចាំថ្ងៃវាត្រូវស្អាតអញ្ចឹងហើយប្រលំឡើងត្រូវប្រលប់មុខត្រូវដុសធ្មេញណាខ្ពល់មាត់បើអញ្ចឹងវាធំស្អុយមាត់អាចភ្នែកវាអត់ល្អទេមុខសមែមសមានអញ្ចឹងទៅលំឡើងត្រូវលប់មុខអាហ្នឹងភាពខាងក្រៅដល់ភាពជាក់ស្ដែងនៅក្នុងន័យពិតដែលលោកប្រៀបធៀបគឺសំដៅទៅលើសម្ដីអញ្ចឹងវាក្តោបន័យ2ទី1អនាម័យកាយទី2គឺអនាម័យសម្ដីនឹងឯងសម្ដីនិយាយនឹងឲ្យវាមានអនាម័យມັນកើតសេរីសួស្ដីបើសម្ដីដែលនិយាយកុហកភូតភរលៀបពណ៌គ្នានេះវាមិនមែនជាសម្ដីសេរីសួស្ដីទេសម្ដីអត់អាលញុះញង់បោកបញ្ឆោតគេនេះវាមិនមែនជាសម្ដីសេរីសួស្ដីសម្ដីអត់អនាម័យហើយសម្ដីតកួបោះបោកជេរបតិចប្រាសាមើងងាយជនតីនេះសិតតែជាសម្ដីអត់អនាម័យសម្ដីដែលនិយាយអត់ប្រយោជន៍អត់ខ្លឹមសារធ្វើឲ្យគេវិញវាន់នេះសិតតែជាសម្ដីអត់អនាម័យដល់សម្ដីមានអនាម័យមានខ្លឹមសារភ្ញាក់ឡើងកាលណាសម្ដីនិយាយពីរោះពិសាសភាពរៀបសារទន់ភ្លន់ប្រកបដោយសលធរណាសម្ដីហ្នឹងហ៎និយាយឲ្យត្រូវក្នុងសេចក្តីពិតមានពាក្យពិតនិយាយប្រកបទៅដោយកាលឲ្យត្រូវតាមកាលគួរនិយាយពាក្យណាគួរនិយាយពាក្យណាមិនគួរនិយាយអសម្ដីដែលមានអនាម័យមានអនាម័យសម្ដីគឺនិយាយប្រកបទៅដោយប្រយោជន៍និយាយដោយប្រយោជន៍ចង់ឲ្យគេបានសុខមានប្រយោជន៍មានចិត្តមេត្តានិយាយដោយការអាណិតអាសូរដល់គេណាមុននឹងនិយាយតែគិតថាសម្ដីអញនិយាយទៅធ្វើឲ្យគេឈឺចាប់ធ្វើឲ្យគេខ្លោចផ្សាធ្វើឲ្យគេវិនិច្ឆ័យអន្តរាយដោយសម្ដីខ្លួនទេធ្វើឲ្យគេទឹកភ្នែកដោយសារសម្ដីខ្លួនទេអញ្ចឹងហើយត្រូវមានចិត្តមេត្តាទៅជាមួយអានេះឲ្យបានសម្ដីមានអនាម័យដែលញ៉ាំងសេរីសួស្ដីក្នុងវាចារបស់ខ្លួននេះអានឹងអញ្ចឹងណាព្រោះបុរាណក៏លោកពោលជាក្បួនច្បាប់ហើយថាអណ្ដាតជាអាចកន្លងបានសោកតក់ផងក៏ព្រោះអណ្ដាតអញ្ចឹងណាអណ្ដាតហ្នឹងនិយាយបានសោកនិយាយបានតក់និយាយត្រូវកើតមិត្តនិយាយខុសកើតសត្រូវ
นี่ยเอาเกตักพเนจรเอาเกรีรีจังบ้านบาพเนจลางมอมบนนังปลาสมใดนั่งเต้มีนนึอนาไมยอ๋อดาวตะเปิดไงนังดามตรุงจังโยตักสลับตรุงอันนั้นพระองค์ในจังไงตาเตะก็ได้แต่โยตักสลับตรุงจังไงปัญหาในปัดได้โลกจังเลยเย่ขนมตีนั้นคือสำนักแต่ละพลอยชัดและการนักชีวิตเชื่อประจำไงเวียนเล่นแต่เรื่องจัดก็ได้จัดจัดได้มีสิ่งใดกล่าวแต่มันรู้ยืมเหมือนเนี้ยเชื่อประทจนสัตว์ต่อมีนต่างอ๋อการอ่อนจัดการคังการกล่าวมันได้เอาเจ้าอดสังกัดจัดอดทนเนี่ยดอยตักจัดเมตตาให้บอกการนักวิกได้การนักจัดนั่งแต่เลี้ยบบ้องอาจจัดเนาะเอาอาจจะได้จะนั่นชนีนี่นะจัดแบบเชียบาดจัดกลมกวนจัดจองอ่ะเคียดจัดสำลังลมไปจองไอ้เกี้ยวันนี้จองบ้านบอกเกี้ยวถึงเลี้ยบบ้องอาจจะนั่งเจ้านะจัดแบบเมียนกายุลคืนข้อประชากาปัดเอาพิจารณาโรคพลอยกาปัดสมยับพลอยจัดละรำมาขลุ่นอยู่จังเลี้ยหาจัดจะนายจัดเชนีนี่จัดกลมกูนจัดนั่งเวสงบวิอัดกระดาวกระหายยีให้เมียนตักจัดเมตตากระตะครูนไอ้ก็จองบานซอกเนี่ยตัดเตยก็จองบานซอกจังอ่ะจัดนั่งอัดตื้อผีบาตื้อบีดเบียนจะนายเชนีนี่ตีเคยเกบานซอกเคยเกบานจำร้านเตยอ่อเกคอมปรังเกคอมจีเยี่ยมเกเมียนสัมปีบอลบอกเกจังเตยอ่อเกแถมเทียดจังเกบานซอกเตรียมอ่อจะมวยเกบเคยเกการตกอัดเมียนแต่เมืองเงยเกได้จัดนั่งเมียนแต่จัดเมตตาการณาสันดอกปรอบปนัยนั่งพรหมเฮท้อนั่งเมียนนั่งนั่งจัดนั่งเนี่ยเคยเกการตกเมียนแต่นัดอัศว์อัศัยอัดยมเมเคยเกหลงงคล้ายก็เหมือนเมืองเงยเกเหมือนเปปจีเรเกได้เนี่ยเคยเกตนสาวจีงคลุ้นเมียนแต่การนัดอัศว์เคยเกควักฮัดเมียนแต่การใจลำเลจุยเคยเกอันตรายเมียนแต่การช่วยโยกษาเมียนเคยเกกรอเมืองเงยเกเคยเกกระปงแต่ทะเลตักตื้อประจวนเกิดไทยเหม็นเทอันนั้นตัดจัดนั่งไปช่างเธอเวียบอกนั่งบ้านจีบดนั่งไปมีนสไลสูสไลอ๋อมวยเทียดสไลนั่งจ้องเชิงไปหยบนักน้องนั่งทำมาได้แต่ยังแต่การนายหยบยังเธอเลียงได้เลียงเชิงโจดมเนยใช่เวียเธอจะสะอาดจังไงมีนหน้าได้ตื่นตั้งสเกสกะจังเทอันนั้นพี่ปนาไม้ขังกลายได้หลับเทียดปดนักน้องพลอยท่อได้โลกจังบางฮางท่าเปยุบล้างคือกับเอาดาฮาข้อเปลข้อหัวเลี้ยเนี่ยหายกับเอาแต่ดาประพฤติเนี่ยกับสำลับเบียดเบียนหรือก็ลุยชอบพลันระบบเนี่ยดอกเตยประพฤติอาสะทอมประพฤติอาณาชาเซิงเซิงจังเตยโจดมเนยดอยสงบสงัดบ้านเบิกการสไลโซสได้เบิกพอดเบียนตรายครูนไอหนึ่งเนี่ยดอกเตยพองนั่งสไลโซสได้ใบเบิกการนั่งเหมือนได้ขนมนั่งได้อันตรีแต่งปีนั่งได้สูนั่งคือบารอสตรีนั่งไอ้ขนมในนั่งเนี่ยอันตรีขนมตีนั่งคือพีเวจิตทอมคือบารอสนั่งสตรีขนมโลกนั่งนั่งขนมในนั่งเวจังนั่งทำไมจังยี่จิตูเตนั่งบ้านจังมันยี่ขดอบในจังคอยมาวิ่งปีเรื่องได้อาสนะตัวตัวเทวดาจังมันยังดังเทียบปัดบอเทวดาตะกี้มันซ้อยเรื่องหาต้องออกนังเทือกมีนหาตึมจังอาการเรียบนี้ไปจีแหลกคณะปกไปในอ๋อได้ยังเนี่ยการปฎศาสนาเจ้ากาแต่ตัวเทวดาโน่ดั้งอาสนะปกปดตรูปหรือปกปดปะได้มาใส่ตึปดตรูปใส่ตึปะปดปะได้มาปดบอสัตย์ยังมวยจันนวลก็บานโยนปดบอสัตย์คละก็อดโยแหล่ตาเปี้ยยังไม่ทักปปุตตรูปปปุตปะได้มาถ้าปปุตตรูปบานในถ้ารูปได้การล้างปีกิรจนากูเนี่ยจีกุมนูจีรูปเพียบได้เป็นเจาะหรือก็รูปเพียบกูนั่งจีนแจ้งกูนั่งปีดานหรือก็รูปเพียบได้เก็บดัดทอดหรือก็เก็บกูเราจีงรจนานะฮะท้าปปุตตรูปแล้วปปุตปะได้มาใช่ไหมปปุตปะได้มาปปุตปะได้มาได้การล้างปีเชียงได้เกะรัชนาลางม้าทเวจีทมอทเวจีสีมังอาตาโซนจีทมอหรือก็ฉลักจีทมอจีสีมังม้าจีตัวอังได้ทเวปีเชื่อปีทมอหรือก็ปีสีมังหรือก็ปีแก้วไอจังม้าทมอแก้วหรือก็ทมอเอฟเซจังม้าจึงจีรูปเรียงตัวอังปปุตอันนั้นหาทับประปะได้มาประปุตปะได้มาจังมันปราเปียปปุตรูปปปุตปะได้มาโดยทมแม่นั่งมันเยอะยี่ตะปีตัวรูปนั้นตัวได้กิจละจึงจะรูปเรียงตัวองค์ปปุตฉันขนมในได้โดยกอดสูฉันถ้ามาเตะได้ตุยนั้นคือถ้ามันบานได้ปฏิปทาปปุต
คลาเทธามันไอวิอาศัยเลือเจตนาบอยืงตัวเลสำหรับมาเว้นท่าเจตนายืงขนมโกลบ่มนองแบบน่ะบ่เจตนาบอยืงท่าดัตั้งตัวองประปุตเลืออาสนะเรียนตัวตัวเทวดาทั้งไงโจสังกรานโจชนามนั้นดับใบตัวตัวเทวดาอันนั้นยืงชั่วท่ายืงปฏิบปฏิเท้าประปุตได้เนี่ยอันนั้นบ่ถ้าเกิดบ่เจตนาแบบนั้นปั้นตาบ่ขนมเจตนาท่าดัตั้งตัวองประปุตดอยนึกเคยท่าขนมโลกนี้ขมิ้นบกโกลนาประสาสมาดอยประสมาสัมปชีมหาบรอชีอาเจียนไอชีชีบกโกลดอกกมพูลขนมโลกแตงมนุกเนี่ยเนี่ยมนุษย์สโลกเตวโลกพรหมโลกคือปองชีบกโกลดอกอัจฉริยะเกี่ยงจังร้อนกาบุ๋มปิ้งกิจการงี้หรือก็กิจการชีก็สาวเซ็งเซ็งปิธีเซ็งเซ็งตราแต่มิ้นปปุตนั่งจีทมในขังมกนั่งได้จีกากรบโบชีดั่งดำใบกรบทวายเหมือนกุมโบชีครูนไอ้พ้องดั่งดำใบเอาเทวดากรบโบชีพองอันนี้จีเจตนาตรายหล่ออัดคอที่ดั่งอัดคอที่ปุตเทวดาก็เกิดทวายเหมือนกุมปปุตแม้แต่เยอะไงนะเนี่ยเทวดาก็ถือทวายเหมือนกุมปปุตตัวใบปองออกไปจนกระด้อยในไปจนกระด้อยก็เทวดากรบประสมาสัมปุตโดยจีเยอะนะตัวองปปุตได้เทวดาเกิดกรบเชียงเยื่อพองนี่เกี่ยวกับจึงยืนพองจังบางยังดักขนมตั้งชีปะเทียนขนมเนียมยังจะปุตตะศาสนักพองบางเจ้าแต่ยังจะปุตตะศาสนักพองบางเจ้าถ้ารอดก็จะอ่อนนั่นคือเถื่อปุตปุตนั่นจะทมจังเถื่อนเลยอาสนะนั่งเทวดาได้ยังเทวดาไปเจาะมาจังเจาะยังเงี้ยโยธาเทวดามาเมนจังเจาะจังเทวดามาสั่นจะเจาะมาสถานมนุษย์ปุตประกอบเมนก็เทวดาทวายกลุ่มปุตปุตปะได้มานั่งได้เมนเมนตะเข่าไอ้มวยเทียดขนมเนียมยังជាប្រទេសកាន់ពុទ្ធសាសនាអញ្ចឹងវាមាននៅវប្បធម៌ប្រពៃណីជាតិនិងសាសនានៅជាមួយគ្នាអញ្ចឹងវាអត់មានខុសអីទេក្នុងនៃវប្បធម៌ប្រពៃណីជាតិរបស់សាសនាដែលផ្គូបគ្នាអញ្ចឹងយើងអាចតាំងពុទ្ធបដិមាហ្នឹងណាហើយនឹងរៀបគ្រឿងបរិខារសម្រាប់ទេវតាហ្នឹងចុះយើងគិតតាមប្រពៃណីហ្នឹងចុះហើយរៀបអាសនៈពុទ្ធហ្នឹងបូជាគ្រឿងសក្ការៈទៀតអញ្ចឹងវាបានក្នុងនៃគោរពពុទ្ធសាសនាតាំងទុកពុទ្ធជាធំក្នុងពិធីដែលខ្លួនកំពុងតែធ្វើទេវតាបើចុះមកមែនក៏ថ្វាយអង្គមគោរពពុទ្ធដែរមិនមែនឲ្យទេវតាមកទទួលពុទ្ធអីណាវាមិនមែនអញ្ចឹងទេឬពុទ្ធឲ្យពុទ្ធទៅទទួលទេវតាណាវាអត់ទេអញ្ចឹងចេតនានឹងចង់និយាយក្នុងចេតនានឹងមួយទៀតបើសិនជាយើងមិនដាក់ពុទ្ធបដិមាពុទ្ធរូបយើងរៀបតាដើមជេកឬក៏សធរដងឬក៏ទៀន5ធូប5អីចឹងទៅឬក៏ផ្លែឈើមហាផលអនុផលអីចឹងទៅមានទៀនឯផ្សេងផ្សេងនេះយើងមិនមានពុទ្ធបដិមាអីទេតែបានទេតែវាមានតោះខុសស្អីអត់តោះខុសអីទេរៀបមិនដាក់ពុទ្ធបដិមាក៏តបានវាមានតោះខុសអីព្រោះជាលក្ខណៈប្រពៃណីណាព្រោះនៅក្នុងមហាសង្ក្រានហ្នឹងក៏មិនបានបញ្ជាក់ថាត្រូវឲ្យដាក់រៀបបែបអញ្ចឹងដែរអញ្ចឹងនៅក្នុងហ្នឹងវាស្រ័យទៅលើចេតនារបស់ខ្លួនយើងផ្ទាល់ទេប៉ុន្តែគាត់អាត្មាចង់និយាយថាក្នុងខ្លឹមសារដែលរៀបគ្រឿងសក្ការៈទាំងអស់ហ្នឹងមិនមែនទេវតាគេមកទទួលសែតសោយនៅគ្រឿងសក្ការៈដែលយើងរៀបហ្នឹងទេអាត្មាបញ្ជាក់ឲ្យច្បាស់កន្លែងហ្នឹងពួកខាងដើមនិយាយថាទេវតាគេសោយអាហារទិព្វគេអត់មានមកសោយគ្រឿងទាំងអស់ហ្នឹងទេដល់ផ្ទាល់នេះចុះហេតុអីបើទេវតាមិនសោយហ្នឹងយើងចាំបាច់រៀបធ្វើអីទី1វាជាលក្ខណៈប្រពៃណីទី2គឺចង់ឲ្យយើងនឹករលឹកដល់ទេវតាបូជាដល់ធម៌ទេវតានោះទេទេវានុស្តិណោធម៌ដែលកើតទៅជាទេវតាមាន5ទី1សទ្ធាត្រូវមានសទ្ធាណាជាកម្មជាផលត្រូវមានសិលអញ្ចឹងបានក្នុងកម្មវិធីចូលសង្ក្រានគេប្រកាសទេត្រូវឲ្យមាននៅសិលរក្សានៅនិច្ចសិលគ្រប់គ្នាគេបញ្ជាក់ឲ្យបញ្ជាក់ទៀតគេទេធម៌ទេវតាហ្នឹងអូមានអីទៀតមានសត្តៈមានការស្ដាប់នៅពធស្ដាប់ការណែនាំអំពីបនពិបាបឲ្យល្អមានអាចារ្យកកលះបងលះបងទ្រពធនធានវាចែកចេញជាប្រមាណលះបងមួយគឺលះបងគឺចែកចំណាយដែលទ្រពខំប្រឹងធ្វើការមួយឆ្នាំហ្នឹងទី1គឺថ្ងៃបនចូលឆ្នាំជូនឪពុកម្ដាយណាសម្ពត់អាសាថ្មីឬក៏ថវិការមានប្រពន្ធមានកូនកិត្តគូប្រពន្ធកូនប្តីប្រពន្ធរៀងខ្លួនអាហ្នឹងអញ្ចឹងមួយចំណែកទៀតគឺយកទៅវត្តណាបំពេញបុណ្យកុសលជាទីពឹងពំនាក់នៅទីវត្តអារាមគេទេ
อันนั้นจากเกี้ยอ๋อเรียบจอมเอาเตียนเนี่ยดำนางการเอาเตียนเรียบจอมอาสนะเซมเซนเนี่ยเรียบจอมเซมเซนคือดำใบจากเกะทอในการเลี้ยขนมกาดำนางทอเตวดาโนเตอ๋อมีนไอเทียดมีนในปัญญาเจ๊คลังทลายปิจารณาโรคข้อโรคเตาหล่อนั่งอาเคราะห์ถ้ามีนปัญญานั่งบ้านตะกาเจี๊ยเตวดาหรือก็มีนแห่และมีนเอาตะตะปะอันนั้นหาจีทอระบบเตวดาเรียบนั่งคือเรียบดำนางระลึกในเตวีนุสเตทอได้จีกาจีเตวดาแต่ถือครูนไอเจียมนุสเตโวนั่งอ่ะกรบโบเจี๊ยคนทอระบบเตวดาจังเหียบนั่งจังขนมในจังเต้เหม็นเหี้ยบอ้อยเทวดามาแซดซอยนังเต้นังสนามไอ้ตัวนั่นเทวดากินมันแซดซอยนังเต้อันนี้ก่อนเนี่ยเรียบจีกัดจีพอไปในวัดปะท้อนั่งระลึกดาวท้อได้ก้าตั้งจีเทวดานังเต้นังจังจังสลบมาเวงถ้ายื่นด่าปปุตปะได้มาขนมทั้งไงโจสังกรานนั่งก่อบ้านยื่นเหมือนด่าก่อบ้านใส่แต่เจตนาบ่อยยื่นเนี่ยปั้นบักขนมเลี้ยมยื่นจีปุตตะบ่อได้ซัดจีเนกรบปุตศาสนาขนมเนียมยื่งเชี่ยประเทศในการปุตศาสนาบ่ยยื่งกระทำมนุษย์ก็ได้เทวดาก็ได้พรหมก็ได้ก็กรบปุตโดยแต่คนีจังรอปิธีเซมเซงตังปุตจะทอมดะเลืออาสนะผู้เชียงเกบมพอดนำใบกรบโบเชียขนมเปนั่งเคยในเปได้โจสังกรานเทวดาเจ้าหรือยังไงเทวดาเจ้ามันเนี่ยมันเนี่ยมันนอนพเนจรอ่อยเตียนอ่อยทุกให้มันทวายบังกุมให้มันสมาเตียนสั่นฉันขนมในนั้นมันมีนปปุจิปเทียนนาทีนั่งฉันมาทำงานอย่างเงี้ยโยมาทางกาตั้งตกขนมเจตนาได้ดับปปุจปะดีมาขนมทั้งไงโจสังกรานตัวเทวดานี้นำใบตั้งตกปปุจิทมขนมกาทวายบ่งกุมกรบโบจีอบอสาโตขนมชนามทำไมนี้มันจีคอยเตปั้นใบยื่นขนมเจตนาได้ยื่นมีนเจตนาทัดดับปปุจดำใบอ้อยปองจำตัวเทวดานั่งบันไปคอยเจตนาแบบนั่งบันคอยดับไปตอนนะจำบุคคลขนมในกรุบโบเชียประหารตระหนักไตรเทวดาชนามทำไมชนามใจกระดอยก็กรุบปปุตโดยจะคณีจังทวายบังกุมเปย์ได้ไงโจสังกรานั่งจีมวยคณีจังบานบอนบานก็สอลโดยคณีเทวดานั่งก็บานยืนจีมโนนี่ก็บานอันในสังกากรุบปุตตะกุลทำกุลสังกุลนั่งจีมีจูนจังนะนั่งเรื่องปัญหาสมโนนั่งละมอมสดับบานให้เรื่องปัญหานั่งเรื่องการรีบจอมนั่งขึ้นวัดอารามคลาประสังองคลาโลกก็รีบจังได้มีอาสนะปปุตตรมตรูให้อาสนะอังคมนี่คือเรื่องระดับเทวดาปปุตกงเนื้อขังเลอสุธาเข้าให้เหยียบแบบจังถ้าบัดเข้าเตมันจะเข้าเตปั้นบักน้องในถ้ารีบเทวดานั่งรีบจอมมาให้ตั้งปปุตนั่งอ่อยจำตัวเทวดาจะมวยเยอะกันนักบ้านไปเข้าปัญหาขนมเนียมยื่นจีปุตตะบอริสันเทวดาก็เกิดดาวในพระราตนตรายจิตีปังในปุตตะกาเทวดาเกมีนสถีมีนสัลมีนจากแกสตะปัญญาจังเทวดาก็เกิดทวายกรมปุตได้จังไปยื่นตั้งทั้งไงโจสังกรานอาสนะขนมทั้งไงได้ยื่นรีบต้องดับปองขังลือเกหายไปตัวม้าอาสนะได้ยื่นมีนธนะธนะนั้นอาธนะกล้ามรีบระดับเทวดาม้าหายดาวเปรย์นั้นยื่นเคยยิ่งเหมือนอ้อยทุกเนี่ยอ้อยทุกทวายกรมปุตเนี่ยระลึกดาเทวดาวิมินตะเข้าไอ้ตระตบัสันยิขนมเจตนายิ่งจังปฏิปทาดักอาสนะเทวดานั่งเดาขังลือเนี่ยเฮียฮีบระดับเทวดาอย่างเชิญผู้ขังลือดาวปปุตดักหนึ่งกรัมอันนี้บันชุมวัฒน์เข้าหอยนั่งชุมวัฒน์ยิ่งปฏิปทาดำไหลประปุตได้อันนั่งบันชุมวัฒน์เข้าปิดจังบัสันจะยิ่งรีบขนมเปนั่งไปเชื่อไอ้ไปเชื่อเตี้ยท่าบ่ยื่นดักปปุตในขังเลือมีนสเวตชัดมีนคลอมีนชัดรูดในจังเตอร์รีบอาสนะนั่งดักปปุตไปเลือมาหายเครื่องดับโบจีปปุตหาอัฐนะกล่าวนั่งเครื่องโบจีสมัยเทวดานั่งอัดคอยเทเนี่ยบ้านแตงกากรบโบจีจมพัวประหลาดตระหนักไตรพ้องบ้านขนมวัปปทอปิ้งในนั่งกากรบโบจีจมพัวเทวทอพองจมพัวเทวดาพองจังว่าอัดคอยเทปั้นไปยืนรีบเข้านั่งรีบท้องท้าปฏิปทาปุปปนั่งท้องท้ารีบอาสนะดาตตูเตวดาในขังเลือกปูเจียงปุปปนั่งบ้านชิมุตักเข้าดับตอนนี้บอกขนมเจตนาปุปบอสัตยิงโยธาเอโยปุปปโยมัดดาจิมวยหนึ่งไงโจเตวดาไอเวียมซ้ำไหม
จังเรียบแต่เครื่องสการะสมัยตัวเทวดาเท่าบ้านให้อันนั้นก็เอาตัวเขาไว้ได้เว้ยมันตัวเขาไอ้บางยังเรียบแต่ปนังเจตนายังตัวปนังเถอะเอาตัวเขาไอ้เท่ปนบางยังก็เอาไปคาดปวดดาเปเทวดาแต่ยังก็นาตาเทวดาจอมมองไปได้ไปได้โดยชั่งน้ำนี่จังอ่ะชั่งน้ำจูดนั่งเทวดาจอมมองปรำใบแซ่สับผมใบเนตียุบนั่งจังอ่ะเทวดาจอมมองน้องคนนี้ไอ้ทุกทวายกุ้มจังบะมีนปุ๊บรูปตังในขังเลือดทวายกุ้มมันกรุบโบชีมันล่อเวียควันดาตาดามเจี๊ยทวายกุ้มดามเจี๊ยนุ่งเวียนไอ้ยนเลยตอนนั้นนั่งจับน้อยนั่งต้องออกนี่นั่งมาชลาอีปัญหาสำนูนี่ซึ่งคำตายยื่นถึงออกนี่มาจากสำนูกัดสู้แต่มวยได้ปัญไตการชลาอีจิตูเตอร์นี่ซึ่งคำตายยื่นโยต้องออกนี่ให้เรียนกายต่ำรอบอาการโจชัดในยี่ไวประหาขณีปฏิปทาขณียังกู้กายจะรักนั่งเทขมายยื่นถึงออกนี่ดักจัดมวยทามมนุษย์ยื่นขึ้นมีหน้าเจ็ดดอกเจ็ดกรุบเจ็ดสอบตายแต่นั้นมีการคว้าจันหลอกจังบ่ายสั้นจะยื่นคืนจำนวนนะมันกู้ให้ยื่นมันจะมาครูนไอ้กุมต้อนไว้ป่ะฮะกุมต้อนในยีติเทียนถ้าสร้างชื่อเรียกจะมาครูนยื่นสั้นเนี่ยโดยทำไมยีปีโป้สไลมวยเด็กกอดกับมันเทวดาสระกีจีกันดอลเทวดาสระไอจีคลาจูดเวทเตอร์จังไงแต่อดดังขนมขนมในนั้นชั้นน้ำนั่งไปชั้นน้ำจูดปันแต่สัตว์ปีหนะได้เทวดากงไปเลือกคือสัตว์คลาจังไปเถื่อจีคลานั่งให้ไอ้ดาวโอนังกอดอดยลกอดเตาจิตติจินเวียบหาโรดดาวปราเปียท้าเทวดาศอกยืงฉูดแค่นี้เวียเตาจิจังจังมันยืงกมโจจัดปราเปียนาได้เวียอัศรทอได้ควักในสุพะวินิชัยดตรมตรจังบนนังทากไว้ข้อไว้เตาหรือก่อนหน้าข้อเตายืงเตาอ่อยจะบาสันให้ประตูใบเคยกี่ข้อก็ได้กมโจจัดปราเปียถวยกี่ชื่อจับเตาเรียนช่วยกายลำอ้อท้าตามดังมาวิเจติอ่ะดำนาหนังวิเจติอ่ะกรมธาชูดธาลบไอเจ้าเจ้าวิอัดละอ่อเถยังแต่มีนสารทวานั่งสมได้สไลสูสไลย่ะจังมโนยังสไลสูสไลใบปากกานั่งคือเนินหนึ่งสมได้หนึ่งจัดหนึ่งกายหนึ่งอันนี้ให้สไลสูสไลหนึ่งจังดำมาให้ปนัยช้อนะเนี่ยตอนบานสนับโจสนับซาลังเวนเตอร์ดำมาละมอมนั่งไงมันปะตอไอ้ตัวเตี้ยเต้มองไปบริษัทสำหรับมอมมองปิงจังการชลายสำนูสำหรับปลดบอสัตย์ยื่นสำหรับเรตไรทั้งไงกี่นี่ไปจอบปันไอ้จ้อยทั้งไงนี่ยื่นยึดไงโจชนำนะวันเนี้ยวันนับบอดจังไฮสิ่งคำตามเนี้ยต้องออกเนี้ยรสากาสงบสงัดเอ้ยรสาสิ่งใดรอได้กายวิชาจะต้องออกเนี้ยเอ้ยจีជាហើយបាននៅគ្រឿងអបាយមុខអានឹងបើយើងចង់សុកណាជារឿងការផឹកស្រាលហេតុលហូតជារឿងលបែងជារឿងការសេពគប់មនុស្សមិនល្អណាជនអសប្បុរសកុំសេពគប់ជារឿងរឿងអបាយមុខគ្រប់បែបយ៉ាងអានឹងបើយើងចង់បានសុកណាមួយឆ្នាំមានម្ដងមានជាពេលវេលាដែលយើងសាងបាបពេលវេលាដែលយើងសម្អាតកាយវិជាចិត្តមានពេលវេលាចូលឆ្នាំពេលវេលាជុំគ្នាប្រព្រឹត្តគ្រឿងអបាយមុខអានឹងទៅជាត្រឡប់ពីសិរីសួស្តីទៅអពមង្គលហើយនឹងសូមជំរាបជូនចឹងណាហើយបញ្ចប់ប៉ុណ្ណេះចុះហើយសង្ឃឹមថាប្រជាពុទ្ធបរិស័ទយើងនឹងបានយល់ហើយរសានៅសាមគ្គីធម៌ចេះស្រឡាញ់ចេះជួយគ្នាហើយក្នុងស្ថានភាពដែលយើងកំពុងតែរួមគ្នាតុបស្កាត់នៅជំងឺរាតត្បាតកូវីដ -19 ឬក៏យើងហៅថា COVID-19 ហ្នឹងអញ្ចឹងរួមគ្នាថែរក្សាសុខភាពជួយណែនាំជួយបង្ហាញនៅរបៀបថែទាំសុខភាពដល់គ្នានឹងគ្នាហើយសុខភាពផ្លូវកាយផ្លូវចិត្តនេះហើយគឺជាសេចក្តីសុខសម្រាប់ជីវិតរបស់យើងទាំងអស់គ្នាហើយជាចុងក្រោយក៏សូមថ្លែងអំណរអគុណចំពោះពុទ្ធបរិស័ទម្ចាស់សទ្ធាមួយចំនួនដែលរដូវកាលនេះដឹងថាទីវត្តទីអារាមពុទ្ធបរិស័ទមិនសូវទៅវត្តដោយសារយើងមានភាពកំលៀតពីការនៅជួបជុំគ្នាដើម្បីទប់ស្កាត់នឹងការរីករាលដាលនៃមេរោគអញ្ចឹងហើយក៏បានជួយឧបត្ថម្ភនៅថវិកាឬក៏សម្ភារៈឬក៏បច្ច័យឬក៏អង្គសម្រាប់មណ្ឌលបាសនាតរៈព្រំដែនកំសំណត្រត្រង់ប្រចាំថ្ងៃនៅទីមណ្ឌលបាសនាតរៈព្រំដែនកំសំណពុទ្ធបរិស័ទម្ចាស់សទ្ធាប្រុសស្រីទាំងអស់
นะแต่ขนมดังกล่าวประเทศตามยักษ์ยมกนาธมาปฐมมิจฉาตุมิจนาได้ปดบอสัตได้บานช่วยกดกงหนึ่งช่วยตรวจตรงบรรดาปัสนาตระพรมแดนกอมสำนอคลาจิตสัมบระคลาจิองกอคลาจิตทวิกาถึงอันนี้ก็ส้มจำนายพลานิสังบอนนักมิจฉาเสถียรถึงอ้อตัวบานสิกได้สกสิกได้จำร้านเฮียมีนในสมาตัดเทรุจัดตกถึงออกเนียกะโจชนำทำไมไปในจิตขมาอย่างนี้ส้มเอาปิจิปดบอสัตถึงอ้อบานประชาตกสาวโรคภัยหายดาวในจิเนียมีนสิกได้ละอ้อมีนพรมเฮียทอกรบกรบคณีหายกระสมไอ้บ้านรุ่นนู้นจิตสกเซมซานจินตนาการต่อเทนเตอร์ขณะเป็นนิคยมประกาศนัดมาเพียบปฐมมิจฉาตมิจนาสมลมอ่อนกายกราบถวายมงคลเลี้ยหายจำรานโปลีตรำตายปนัสสมอนุโมทนีให้ช่วยใจนำเลยจึงออกคณีนะนำไปบ้านกายโยดังจิตธรรมเตียนจึงออกคณีนะปวดบ่อสัตว์จึงขนมจึงกระเอือบจึงออกคณีนะพิจารณาหนึ่งหลักปีจำง่ายพองไอ้มาลายทอตรำปันให้เจ้ามวยเมานะไอ้จะมันโป้ต้องออกคะแนน